బిడ్డలు కనుపాప అయితే కనురెప్ప నాన్న, అమ్మ భూమైతే నాన్న నీలాకాశం. కన్నీటిని కనిపించనీయుడు నాన్న, కానీ నాన్న కూడా ఒంటరిగా కూర్చుని విలిపిస్తాడు కనిపించని కటిక చీకటిలో. కోపమే ఆభరణంగా కనిపించినా తన మనసులో కోమలత్వాన్ని దాస్తాడు నాన్న. పిల్లల క్రమశిక్షణ కోసం కట్టుగా నటించే మహానటుడు నాన్న. అమ్మ అమృతాన్ని పంచుతుంటే నాన్న ఆలాహలమనే కష్టాలను తన కంఠంలో దాచుకుంటాడు. మగ మహారాజు అనే బిరుదుకు న్యాయం చేయడానికి నిరంతరం నలిగిపోతూ కుటుంబానికి భరోసా నేనంటూ అభయమిచ్చే కనిపించే దైవమే నాన్న. నాన్నంటే ఎవరంటే నడిచే త్యాగాల పంట, దేవుడు నాకిచ్చిన వరమంట. అమ్మ తనువును పంచిస్తే నాన్న తన తనువును ఒలిచిస్తాడు. అందుకే నాన్న ఈ సృష్టిలో ఏ వస్తువుతోనూ ఏ వ్యక్తితోనూ పోల్చలేని వ్యక్తి. నాన్నంటే త్యాగం అంతే. మనీ ఉన్నా లేకపోయినా మనసున్న మహారాజు నాన్న. తన కుటుంబాన్ని గమ్యం చేర్చడానికి నిరంతరం పరితపించే నిత్య కృషివరుడు నాన్న. తిన్నా పస్తున్నా కష్టాలతో కాపమే చేస్తున్న భార్యాబిడ్డలే లోకమనుకునేవాడు నాన్న. నాన్న పక్కన ఉన్న రోజులు మనకి ఏ కష్టమో కనపడదు. అందుకే నాన్న భుజాల మీద నుండి చూసే ప్రపంచానికి, మన కాళ్ళ మీద మనం నిలబడి చూసే ప్రపంచానికి చాలా తేడా ఉంటుంది. కరకుగా కనిపించే మంచి గంధం నాన్న. నదిని అలుపు లేకుండా దాటించే పడవ నాన్న. తను బీడుగా మారి బిడ్డల వసంతోత్సవాలని మురిపెంగా చూసుకునే పండుటాకు నాన్న. నాన్న ఉంటే భరోసా, నాన్న ఉంటే ధైర్యం. కొవ్వొత్తిలా కరిగిపోతూ వెలుగునిచ్చేవాడు నాన్న. రాళ్ళ దెబ్బలు తిని పండ్లిచ్చే పండ్ల చెట్టు లాంటి వాడు నాన్న. వేలు పట్టి నడిపించేవాడు నాన్న. మన విజయం కోసం పరితపించేవాడు నాన్న. నాన్న తీసుకున్న బరువు బాధ్యతలు, నాన్న గొప్పతనం, నాన్న త్యాగాలు ఎంత చెప్పినా తక్కువే. నడిచే దైవం నాన్న. ఓర్పు సహనానికి మారుపేరు నాన్న. పిల్లల సంతోషానికి గెలుపు బావుట నాన్న. తన కష్టాలు గుండెలో దాచుకుని కుటుంబం కోసం అహర్నిశలు కృషి చేసేది నాన్న. తన కష్టాన్ని ధారపోసే చెమట చుక్క నాన్న. తన కుటుంబానికి పెద్ద దిక్కు నాన్న. చరిత్ర పుటల్లో చెరిగిపోని అక్షర రూపం నాన్న. కుటుంబం కోసం తన రక్తాన్ని చెమట చుక్కలుగా మార్చేవాడు నాన్న. అంతిమ శ్వాస వరకు కుటుంబం కోసం అలమటించేవాడు నాన్న. అర్థాంతరంగా గుండెపోటుతో చనిపోయేవాడు నాన్న. హ్యాపీ ఫాదర్స్ డే. నాన్నలందరికీ శుభాకాంక్షలు. ఐ లవ్ యూ నాన్న. ఐ మిస్ యూ.